ประวัติปู่ลา มื้อนี้คือสิได้ เอามื้อวันที่ 4 นี่คือสิได้ฟังอยู่ดอก บัดนี้เป็นหยังจั่งว่าอาตมาประทับใจคำเว้าแม่ยายโฮมอยู่คำหนึ่ง อาตมาคนที่ห้า ช่วงได้น้องคนที่สองนั้นหยังนี่ล่ะ มันก็เกินบ้านใกล้เฮือนเคียงเขาไปตั้งหลายเลยเด้ ส่วนมากเขาสองสามเขาก็ปิดแล้วนะ เขาก็ทำหมันแล้ว แต่แม่ยายโฮมยังเห็นป่องขึ้นมาอีกอยู่เว้ย ยังเห็นน้องตามมาติดๆ อีกอยู่อะ อาตมาก็เลยถาม แม่เจ้าบ่เมื่อยบ่ แม่เจ้าคือบ่ทำหมัน อดบ่ได้เลยถามเบิ่งหั่นนะ เพิ่นถามแม่ยายโฮม โอ้ย ลาวว่า คันสิไปปิด คันสิไปทำ ก็คือจั่งลูกแม่นี่ยังอยู่นี่แหละ ยังพอมีแฮงให้เกิดได้อีก ไผจะเกิดก็มาเกิด ลาวว่า เกิดขึ้นมาแล้ว ถ้ามีบุญมีผลาญ บ่ทุกข์มันบ่ยากดอก ลาวว่า ถ้าบุญบ่มี วาสนาบ่มีนั่น มีคนเดียวสองคนมันก็ทุกข์คือเก่า เอ้า มีหลายคนเจ้าบ่ย้านหมู่ข่อยทะเลาะกัน ผิดกัน แย่งไฮ่แย่งนากันบ่ ก็เลยว่า สองคนมันก็ฆ่ากัน ลาวว่า ลาวนั่งตอบอาตมา หันหลังตอบให้ ซักผ้าซักเสื้ออยู่ อาตมาไปยืนซออยู่ข้างหลัง อาตมามันเจ้าคิด เจ้าสงสัยหั่นนะ สองคนมันก็ฆ่ากัน คันมันบ่มีบุญบ่มีนิสัย ลาวว่า อันซั่นถ้าบุญมีวาสนามี มีหลายแห่งซอยกันสร้างซอยกันแปลง คันฮักคันแพงกันก็แล้วแต่ลาว สุดท้ายแล้วแต่สูพุ้นน่ะ ลาวหันกลับมาใส่เฮา น่ะ จั่งซั่นกว่าเฮาสิได้มาเกิดเป็นคน ได้มาพ้อ บุญเก่าเฮาหลายพี่น้อง คันบุญเก่าบ่มี บ่ได้มานั่งอยู่ตรงจุดนี้ ถึงเกิดเป็นคนก็บ่ได้พ้นจากครรภ์ออกมา ไปตามยถากรรมคือแม่ว่า ไปแล้วแต่ไผสิสูบเลี้ยง แล้วแต่สิมีอยู่มีกิน แต่ก็บ่ตายง่าย กรรมเลี้ยงไว้นี่ บ่คือคนเลี้ยงธรรมดาเด้ คันกรรมเลี้ยงไว้นี่ มันทุกข์ปานใดก็บ่ตายง่ายเด้แม่ออก มีหลวงปู่หนึ่งลาวมาบวช ลาวเว้าสู่ฟัง ตั้งคราวไปเป็นวัยรุ่น ลาวพยายามฆ่าตัวตายอยู่สามเทื่อ จนเสียสูญเบิด ลาวก็ดี ครั้งแรก สิผูกคอตาย ชีวิตมันรันทด ชีวิตมันมีแต่ปัญหา ไปต่อบ่ได้ สิผูกคอตาย อันสิผูกต่ำ ก็ย้านคนมาพ้อ ย้านเขามาจับมายกขึ้น แล้วย้านใจบ่ขาด ลาวว่า ก็เลยปีนขึ้นไปสูงๆ พุ้นแหล้ว ผูกดีๆ ลงมา เสื้อขาด ขาหัก ลาวว่า นอนโรงพยาบาลอยู่เดือนหนึ่ง วางลงมาแต่พุ้นแหล้ว เสื้อขาด ใจบ่ขาด แต่ว่าเสื้อขาด ลาวว่า ขาหัก ลาวว่า คนมาพ้อ กว่าคนสิมาเห็น นอนซอยแหน่ซอยแหน่อยู่หั่น ลาวว่า ผูกคอตาย เสื้อขาด ขาหัก ฮ้องให้คนมาซอย บัดทาเก็บขามา มันนอนอยู่โรงพยาบาลเดือนหนึ่ง ก็เลยเอาแผนใหม่ต่อมาอีก พอขาดีแล้ว สิโดดน้ำตายบัดนี้ สิโดดน้ำตาย ไปลงไส ลาวว่า ใจสิขาดมันก็โผล่ขึ้นมาคือเก่า ลาวว่า ก็เลยไปเหย้าให้เด็กน้อยเลี้ยงงัว มัดศอกกูเบิ่งละสู กูสิแก้ได้บ่ ลาวว่า ให้เขามัดศอกไว้ มัดมือไขว้หลังหั่นนะ ลาวว่า กูไปเด้อบัดนี้ กูสิไปแก้เบิ่ง นั่นคือ คันบ่มัดศอกมันเจ้าของสิลอยขึ้นมาคือเก่า ลาวว่า กากูตายแท้แล้วบัดนี้ กูตายแท้ ลาวว่า แล้วก็ไปนำห้วยนำฮ่อง ไปไกลเติบ กาว่าคนบ่เห็น พุ่งลงเลย ลาวว่า กาว่าสิตาย อันอยู่ในหม่องน้ำหม่องหั่นนั่น หม่องไม้มันโค่นลงหั่นนะ ไม้มันหักลง หม่องถืกโตฮากไม้ ซุมมันวิ่งๆ ปะงาง เอิกค้างอยู่หั่นพอดี สิไปก็บ่ได้ สิจมก็บ่จม สิออกก็ออกบ่ได้ ดิ้นเน่าๆ อยู่บัดนี้ ใจสิขาด ยกหัวขึ้นมาคือเรือหงส์นี่ ลาวว่า ว่าแม่นสิบ่เคิ่งมื้อพุ้น คนจั่งมาพ้อ เขามาเอา อ้อนอวยซอย ซอยข้อยแหน่ ซอยข้อยแหน่อยู่หั่น เขาก็เลย เจ้าเป็นอีหยัง ข้อยตกน้ำ บ่กล้าบอกเขาเลยว่าสิฆ่าตัวตาย มาฮอด ก็อยู่สู้ต่อมาอีก ปีต่อมาก็ยังคิดว่าคือหนีทุกข์นี่ คือตายให้มันแล้ว ลาวว่าหั่นนะ มาเอาจั่งใดน้อมื้อนี้ว่าซั่น สิเมาๆ แหน่จักหน่อย งานนี้กูต้องไปให้ได้ กูต้องลาโลกให้ได้ เพิ่นว่า เห็นมอเตอร์ไซค์เขาจอดอยู่ กุญแจเสียบคาไว้ มอเตอร์ไซค์ใหม่ๆ จับเลยก็บิดเลยซั่นแหล้ว ว่าสิเอาเหง้าม่วงให้คอหักตายไปเลย เพิ่นว่า บ่ถึงเหง้าม่วง วางเข้ากำแพงบ้านเขา มอเตอร์ไซค์คอหัก กำแพงบ้านก็พัง เจ้าของพอตั้งแต่หัวบุ่มๆ นี่ เข้าโรงพยาบาล พอตายอีก ออกมาฮอด เขาให้มาทำงานใช้หนี้อยู่เกือบพอปี จั่งจบค่าซ่อมมอเตอร์ไซค์ กลับไปสร้างกำแพงให้เขาใหม่ สามเทื่อแล้ว บ่ตายก็บ่ซ่างหัวมันเถาะ ลาวว่า ลาวก็เลยบ่ตาย ต่อมาเลยมาบวช ได้มามีโอกาสได้มาสนทนามาเว้าสู่ฟัง เทิงเว้าเทิงหัวเด้ เพิ่นก็ดี พุ้นล่ะ หัวขวัญย้อนหลังแต่เจ้าของเสื้อขาดตกขาหัก ฮ้องให้คนมาซ่อยพุ้นล่ะ บ่ถึงคราวตาย ฆ่าตัวตายก็บ่ตายเด้อ ลาวว่า นั่นล่ะพี่น้อง จั่งซั้น เฮาได้ขึ้นมาเกิดมาเป็นมนุษย์ ได้มาอยู่จั่งซี้ โอ้ย บุญเก่าส่งมาหลายเด้ คันบุญบ่นำพา วาสนาบ่นำส่ง อย่าคิดว่ามันสิได้มานั่งอยู่นี่ได้ง่ายๆ เด้ นะ จั่งว่ามื้อนี้กัณฑ์พิเศษ เช้ามื้อนี้กัณฑ์นี่กัณฑ์พิเศษ กัณฑ์มาคัดเบิ่งรอบชิง คันแม่นกีฬาก็นี่รอบชิงนี่นะ ฟุตบอลโลกนี่รอบชิงสุดท้ายนี่เหลืออยู่บ่กี่ทีมเด้ เหลืออยู่สี่ทีมเนาะ ชิงที่หนึ่ง ที่สอง กับที่สาม ชมเชยเขาเจ้า มื้อนี้เป็นมื้อสุดท้ายของทำบุญครบรอบวันเกิดวัดถ้ำน้ำทิพย์เฮา มื้อสุดท้ายมาเบิ่งว่ากัณฑ์สุดท้ายนี่ผู้ใดสิได้เข้ารอบชิง ชิงหยัง ชิงนิวรณ์ ชิงกิเลส ชิงความขี้คร้าน ชิงความเมื่อยล้า บางคนนั่งมื้อนี้นี่เมี้ยนเต็นท์เมี้ยนกดเก็บกระเป๋าแล้ว แล้วบ่จัก กะว่าทำวัตรเช้าจบ กูก็สิไปเลยละงานนี่ ไปได้ยินประกาศว่ายังมียิ้มรับตะวันอยู่ อ้าว ก็สิว่าเลยเนาะ บางเทื่อคนบ่มักฟังเทศน์ เดี๋ยวขอแทรกเว้าพื้นคนให้ฟังจักหน่อยแม่ใหญ่ คนบ่มักฟังเทศน์ แต่ว่ามาร่วมนำเขานี่เนาะ เดี๋ยวหมู่เฮาสิบ่เคยฟัง ผู้ฟังมาประจำ อาตมามันเห็นจะๆ เต็มหูเต็มตานะ พอออก มาเห็นคนบ่พอใจ บ่มักฟังเทศน์ แต่บ่หนีเนี่ย โอ้ย เป็นตาตายอีหลีเด้ เป็นตาลาวใจขาดสักบับๆ ลงอีหลีเนี่ย ลาวมาอยู่นำหมู่จั่งซี้ แต่ว่าเรื่องของเรื่องคือบุญในบ้าน บุญในบ้าน เจ้าภาพเพิ่นกะนิมนต์พระมาเทศน์ตอนกลางวัน สองสามกัณฑ์ ค่ำมาสิเป็นหมอลำซิ่ง เป็นเรื่องกินเรื่องม่วน ตอนกลางวันเป็นเรื่องของพ่อกับแม่ ตอนค่ำเป็นเรื่องของพวกลูกๆ ทั้งหลาย เอาบุญ ปรากฏว่าอาจารย์สุพิษเป็นกัณฑ์สุดท้ายในงานนะ ก็มาจอดรถไว้ นั่งถ่าอยู่ในรถ รอถ่าเวลาจะไปฮอดกัณฑ์ของเจ้าของทีละเนาะ ก็เลยได้เห็นพ่อออกที่มานั่งอยู่ในหน้าบ้าน นั่งอยู่เก้าอี้ แต่บ่แม่นว่ามาฟังเทศน์เด้ มาถ่ากิน มาถ่าม่วน หลังจากรายการธรรมะเขาเลิกไปหั่น ปรากฏว่าลาวคำนวณเวลาบ่ถืก ลาวบ่ฮู้ว่าพระเทศน์สามกัณฑ์มันสิยาวปานนั้น บ่จบจักเทื่อ โอ้ย ลาวว่า เป็นหยังเฒ่านี่วะ โอ้ย ลาวว่า ป๊าด เป็นแต่ใจขาดตายแล้ว เอาไปมาลาวว่า จักเอาอีหยังมาเว้า แต่มันบ่สุดบ่สวย บ่ลงจักเทื่อเนาะ ลาวว่า นั่งเก้าอี้นี่ ย้ายไปนั่งเก้าอี้นั่น ห่วย บ่ฮู้จักทางกลับวัดบ่ ลาวว่า อันหลวงพ่อกับพระมหาเถระกันก็ดีเนาะ คือจั่งสิลงว่ามันเครื่องบิน พ้ออากาศบ่ดี สิลงแล้วก็เตินขึ้นไปอีกเน่ ลาวเพราะว่า มื้อนั่นล่ะ มื้ออาตมาฮู้จักว่าคำว่าสาธุนี่มันบ่ได้น่าฟังเสมอไปเด้เนาะ พอตั้งแต่ฮอดตอนหลวงพ่อลาวว่า อ้าว บัดนี้ อาตมาก็มาทำหน้าที่ให้ธรรมะเป็นทานสมควรแก่เวลา ก็สิได้ขอโอกาสอำลาญาติโยมกลับวัดเด้อ บัดนี้ สาธุนิทน เพิ่นว่า บ่แม่นสาโมทนาสาธุ สาธุไหลซ้ำมาคนมอเตอร์ไซค์ล้ม สาธุมันแน่น่ะนะ โอ้ อาตมาจนกัณฑ์ต่อไป ขนาดกัณฑ์ที่สองเราทุกข์ขนาดนั้น กัณฑ์ที่สามอาจารย์สุพิษสิกล้าเทศน์พอชั่วโมงบ่ บัดนี้เพิ่นแฮ่งนิมนต์จองไว้ข้ามปีพุ้นน่ะ แล้วสิเอาจั่งใด เฮาคือเป็นตาย้านแท้ อันผู้ฟังเฮานี่ว่าซั่นดอก พอตั้งแต่พ่อใหญ่จารย์โฆษกประกาศ โอ้ย จะแม่นบุญเฮาหลาย เพิ่นว่า ครูบาอาจารย์มาแกะขี้หูขี้ตา มาให้ธรรมะแสงสว่างทางธรรม จะแม่นบุญแม่ใหญ่มี ลาวให้ธรรมะเป็นทาน เพิ่นว่า เอา เพิ่นว่า ยังเด้อพี่น้องเด้อ เพิ่นว่า กัณฑ์สุดท้ายในมื้อนี้ เจ้าของรายการธรรมะยิ้มรับตะวัน อาจารย์สุพิษ ตัวจริงเสียงจริง กัณฑ์ต่อไปกัณฑ์ที่สาม เพิ่นว่า โอ้ย ว่ามันเบิดแล้ว ลาวว่า อาตมาบ่ได้สอนตามเป้า อันนี้คันสอนตามเป้านี่มันสิเจ็บหัวเข่าตัวนี้ แล้วฟาดเบิดแฮงอะนะ ป๊าดว่ะ เอาคิดเบิ่งว่าอาตมานั่งอยู่ใกล้ๆอะนะ หมุนกระจกลงหน่อยๆ บ่กล้าเปิดประตูลงเลย ย้านนะว่า นี่บ่สุพิษ ฮู้แน่ลูกหลานก็สิม่วนเนี่ย เวทีหมอลำตั้งอยู่น่ะ เบิ่งแน่ ย้านลาวว่าหั่นน่ะ อาตมาได้ข้ามคันเกียร์ลงทั้งโชเฟอร์พุ้น แล้วก็ย่างสิก้มๆจักหน่อย หันหลังให้ลาว เมินงอนอีกต่างหาก ย้านลาวฟาดหยังนำก้นจั่งซั้นน่ะ อาตมาก็คิดในใจว่าคงบ่เกิน 30 นาทีหรอกงานเนี่ยว่า มีหยังเว้าจักหน่อยฟ้าวแล้วฟ้าวไป ย้านคนเป็นลมใส่หน้าธรรมาสน์ คิดว่า บัดนี้ พอขึ้นฮอดเทิงธรรมาสน์แล้ว มันได้อารมณ์ใหม่คือกันในเฮาบัดนี้ เพราะว่าผู้นั่งอยู่หน้าธรรมาสน์คนเป็นร้อยเนาะ โอ้ย ฟังแต่เสียงบ่เห็นหน้าจักเทื่อ 2 ชั่วโมงเด้อผู้ข้า เพราะว่า อ้าว มันคือผู้คือเฒ่านั้นบัดนี้ มาถ่าอยู่ตั้งแต่เช้าพุ้นเด้นี่ เพิ่นว่า ฮ้อนก็ฮ้อน อยากเห็นหน้า อยากกราบ อยากฟังสดๆ เคยฟังแต่ในวิทยุ เพิ่นว่า ไผก็เว้า ไผก็นี่ อันถ่ายรูปนำเพิ่นตอนนี้ได้บ่ เดี๋ยว เพราะว่า เดี๋ยว อันเพิ่นเทศน์จบก่อน เพราะว่า อ้าว พี่น้องญาติธรรม พ่อแม่เฮามีแต่ผู้ใฝ่ มีแต่ผู้ม่วน บัดนี้เห็นหน้า ก็เลยคิดในใจ เมื่อยแล้วสิเทศน์ให้คนเป็นลมตกเก้าอี้ทน เบิ่งคิดว่า ชั่วโมงหนึ่งเขาคือเก่าละ ว่าซั่นว่า ไปฮอดครึ่งชั่วโมง เห็นแต่ผ้าพาดผ้าปัดย่างไปพุ้นน่ะ คือสิเป็นไปแล้ว คือสิปล่อยอาตมาไปนำกะซ่าง บ่ได้ยินดอกว่า เนี่ยล่ะพี่น้อง คนเฮามันบุญเก่ามีอยู่ แต่ว่ามันบ่เพียงพอในการจะมาสานต่อ บ่ง่ายปานใดเด้ สำหรับว่าสิมานั่งเอาบุญ นั่งเอาธรรมะ นั่งซื่อๆ ฟังอาจารย์สมภพเพิ่นเทศน์เนาะ อันมานั่งสมาธิเนี่ย นั่งซื่อๆ ลาวว่า เป็นหยังคือเป็นตาตายแท้ ลาวว่า ว่าถ้านั่งเฝ้าเฮโลเบิดเงินแล้วยังบ่ยอมหนีอยู่ ลาวว่า นี่ล่ะคือกิเลสของคนเฮา นั่นคือเจ้ากรรม เจ้ากรรมที่มันผูกมันมัดเฮา มันหนาวมันจองเฮา เพิ่นว่า โอ้ ซั่นพี่น้องญาติโยมเฮา ครูบาอาจารย์เพิ่นเปิดประตูวัด ประทาประตูเรือนจำหั้นนะ จักเท่าใดซั่น ก็เที่ยวเปิดยัดเข้ายัดเข้า หม่องนอนว่าซั่นก็แออัดกันว่าแม่นลูกระนาด เพิ่นว่า ก็ยังเข้าอยู่บ่ถอย จนขี้คร้านจับเข้าไปละ ผู้อยากเข้าก็แม่นอยากเข้าเด้ ผู้บ่ย้านคุกบ่ย้านตาราง เสพยาบ้าค้ายาเสพติด หนทางเข้าคุก จนว่าบ่อยากเอาเข้า บัดถ้าประตูวัด ประตูเฮานี่เฮ็ดไว้อย่างงาม ประตูโขงเข้าอย่างสง่างาม หาผู้เข้ามาก็ยากยาก เข้ามายาก ถ้าวัดป่าน่ะ บางวัดก็เข้าดีอยู่ดอก เข้ายามเห็ดออก เข้ายามเห็ดออก มียายหนึ่งเพิ่นแฮงคักกว่านั้น มันเข้าไปลอยแหย่ไข่มดแดง ไปเบิ่งไว้ โอ้ย ลาวก็ออนซอน ไปฮอดไปค่ำๆ ค่ำๆ จักหน่อย ช่วงเพิ่นกำลังทำวัตร ลาวก็ไป บ่ไปแหย่แต่ไข่มดแดง ไปเห็นฮังต่อมัน ไข่มดแดงก็ตำเลยซั่นแหล้วเนาะ โอ้ย ต่อฟาดเอา เลียนขอยามองฮอด ครูบากำลังทำวัตรอยู่พุ้นน่ะ อันนั้นก็เข้าวัดคือกัน แต่ว่ามันบ่ได้บุญ อาจจะได้อาหาร จั่งว่าเฮามาปฏิบัติ มาภาวนา ถ้าใจบ่ศรัทธา เหลื่อมแสนสิอ่อยกะปานดา ใจบ่ศรัทธานำเว้าดีก็เป็นฮ้าย แสนสิมาวอนเว้าปานผีสางฮ้าย แม่นสิเว้าหวานจั่งอ้อย ฟังแล้วหัวก็กืนขม ฟังเทศน์ฟังธรรมเป็นเรื่องของคนเอาบุญมาต่อบุญ เป็นเรื่องของคนมีปัญญามีวาสนาเด้อ ผู้บ่มีบุญ บ่มีวาสนา เห็นตั้งแต่ความอร็ดอร่อย ความแซ่บอยู่ข้างหน้า บางสิ่งบางอย่างมันแซ่บ มันม่วน มันสนุกจริง คือจั่งพ่อใหญ่มาถ่าม่วน ถ่ากิน ถ่าสนุกสนานน่ะ มันม่วนอยู่ แต่ว่าไม่ใช่เหตุและปัจจัยที่จะนำกลับมาเกิดอีก หรือนำกลับมาเกิดแต่ไม่เกิดอยู่ในกองบุญเส้นทางแห่งความบริสุทธิ์ ความบริบูรณ์ในบุญในกุศล กลับมาเกิดใส่กรรมใส่เวร กลับมาเกิดรับเคราะห์รับกรรม มีทรัพย์สมบัติหยังมาก็บ่ค้ำบ่คูณ มีลูกก็บ่คูณบ่ค้ำ เพราะว่าบ่มีบุญมาค้ำ บ่มีผลามาส่ง โอ้ย เกินมันพอเฮ็ดพอทำในพลังของบุญเนี่ย พลังของกุศลเนี่ย พี่น้องเอ้ย บางผู้บ่เข้าใจ บางเทื่อเฮามาเฮ็ดมาทำ บางเทื่อเฮามาปฏิบัติเนี่ย เฮามาปฏิบัติ เฮามาภาวนาเนี่ย ผู้บ่เข้าอก ผู้บ่เข้าใจ เขาก็บ่เห็นความสำคัญ อย่าว่าแต่สิมาจัด 3 มื้อ 3 คืนนะ วันหนึ่งกับคืนหนึ่งในอุโบสถ เขาก็บ่มาเอา บ่มาเอา จนกว่าบุญสิเกิดขึ้นนี่ มีพ่อออกหนึ่ง กลับมาเว้าพื้นคนอีกหมู่เฮา มีพ่อออกหนึ่งไปส่งแม่ออก แต่ลาวก็บ่ขัดเด้ ส่งแม่ออกไปวัดนี่ลาวบ่ขัด หรืออาจจะขัดบ่ได้ก็บ่รู้ แต่ว่าบ่เคยเฮ็ดนำ ไปวัดไปได้ แต่อย่าให้ข้อยไปทำวัดนำ นั่งถ่าอยู่นอกพอได้ นั่งถ่าอยู่รถพอได้ ลาวก็ไปดีอยู่แม่ออก แต่ก็ถือว่าเป็นคนมีบุญจั่งใด๋ มันมีคู่บารมีที่เขาเข้าวัด มีคู่ชีวิตที่เขาเป็นคนศีลคนธรรม แต่เจ้าของนี่บ่มัก บ่มักฟังเทศน์ ให้นั่งถ่านานปานใดก็ได้ ยามพาไปวัดนี่ลาวก็นั่งถ่าอยู่นอก บัดนี้ บัดลาวสิได้ความคิดมันเป็นแนวนี้เด้ ลาวนั่งถ่าอยู่นอก ถ่าอยู่ฮ่มบักม่วง หมาวัดก็หลายๆ แม่ออก พวกแม่ออกจำศีล พวกไปจังหันเขาก็ทำวัดอยู่ข้างในตอนพระฉันข้าว เพิ่นก็บ่ไปแล้ว เพิ่นก็นั่งเล่นอยู่ฮ่มบักม่วง หมามันอึดหมู่หยอก มันบ่มีคนหยอก ไผก็อยู่ในเบิด มันก็เลยมารุมแต่เพิ่น สิไล่แฮงก็ย้านเขาได้ยิน หม่องนี้ หม่องนี้ ไอ้หม่องนี้ มันก็แฮงหยอกเพิ่น แฮงหมุนเข้า หมุนซ้ายหมุนขวา เอาไปเอามา ลาวก็แนมเบิ่งแม่บ้านลาวนั่งอยู่ข้างใน มีแต่นางฟ้าผู้งามๆ เสียงสวดมนต์ว่อนๆ แนมเบิ่งหมู่เจ้าของมีแต่บักสี่ขาบัดนี้ นั่นเห็นบ่ เหตุการณ์ส่ำนี้ได้ความคิดลาว ห่วย ลาวว่า ตั้งแต่ยังเป็นคน หมู่แม่บ้านก็มีตั้งแต่ผู้งามๆ มีแต่ผู้เป็นตาเคารพ บัดหมู่กูคือมีแต่สูแท้ล่ะบัดเนี่ย เพิ่นว่า หนีทำไมล่ะสู เพิ่นว่า แฮงเว้า มันก็แฮงว่าแต่เว้า มันแฮงหยอก บ่จักเลียปาก บ่จักเต้นเข้าทัก หมาวัดมันน่ะเป็นมิตรกับไปเบิด ว่าแต่ไผมาเนาะ สิขึ้นไปก็บ่มีหม่องนั่ง บ่กล้าไป พู้นนั่งรถกลับบ้าน เพิ่นยังค่อยคิด เฒ่า แม่ เพิ่นว่า รู้สึกว่า เพื่อนของพ่อ เวลามาวัด มีแต่น้องหมาวะ เพิ่นว่า แต่ดูเพื่อนของแม่แล้วมีแต่คนมีบุญ เพิ่นว่า เอ้า ก็มาเป็นเพื่อนด้วยกันสิ ขึ้นมาศาลามาทำวัตรเนาะ เพิ่นจั่งว่า ทำยังไงบ้างล่ะแม่ เออ เดี๋ยวจะสอน ก็เลยเอาแม่บ้านเป็นอาจารย์มานี่ ฝึกหัดกราบไหว้ทำวัตรนำ นั่น บางเทื่อก็อาศัยมูลเหตุและปัจจัยจั่งซั้น ก็จั่งค่อยไปนำได้เด้ เฮาทำบุญสิปานใดก็ซ่างพี่น้องเอ้ย คันคนบ่ศรัทธานำ อย่าว่าแต่สิเอิ้นเลย แม่นมาแล้วเฮาก็เฮ็ดนำบ่เป็นง่ายๆ จั่งว่าอาตมาไปเดินธุดงค์ บ่ว่าสิเดินอ้างผู้ใด บ่ว่าสิไปให้ผู้ใดสะออนนำพอปานใดดอก มีแต่พี่แต่น้อง แต่พ่อแต่แม่เฮานี่ถ่ายทอดส่งกลับมา ที่เดินไปนำ ถ่ายทอดออกมานำ เพราะหยัง คันผู้บางเทื่อต่อสู้กับกระแสบ่หน่อยเด้ เพราะว่าบางคนเฮาก็ว่าเฮาไปม่วน ไปเดินแฟชั่นบ่ เดินไป ถ่ายทอด ทำวัตรไป ถ่ายทอดไป ออกอากาศ มักม่วนหยังไป อาตมามาคิดว่าตั้งแต่พ่อแม่เฮาตายเนี่ย เฮาทำบุญหาอุทิศหา ที่เพิ่นบ่รับแล้ว เฮายังมีความหวัง เนี่ย เช้ามื้อนี้ก็สิทำบุญอุทิศ บำเพ็ญกุศลอุทิศให้หลวงปู่ลา อยู่ภูเจียวนี่ กลางคืนมาก็บำเพ็ญกุศล สวดมาติกาบังสุกุลอุทิศให้ เฮายังมีความหวังว่ามันสิฮอด เพิ่นสิได้รับ ขนาดตายแล้ว ทวารทั้งหลายปิดแล้ว โสตประสาททั้งหลายปิดแล้ว ตาหูปิดแล้ว เฮายังส่งให้คือเก่าอยู่ แล้วเป็นหยังตอนมีชีวิตอยู่บัดห่านี่ คือกำลังส่งอยู่ตอนนี้ ส่งออกอากาศอยู่ในตอนนี้ แล้วเป็นหยังในเวลาที่เฮายังมีชีวิตอยู่ เฮาส่งรูปและภาพ ส่งเสียงต่างๆ ไปให้พ่อแม่พี่น้องเฮาฟังสิบ่ได้บุญ นี่คือส่งให้เด้ บ่ได้ทำบุญหา นี่คือทำบุญให้เลยเด้ ตอนเรายังมีชีวิตอยู่นี่คือเราทำบุญให้ ให้ได้ฟัง ให้ได้รับ คนที่มีบุญ อาตมาสิย่างอยู่จังหวัดใดก็ซ่าง ก็เลยมาเห็นคุณค่า เพราะเฮามาถนัดจั่งซี้ คนเฮาถนัดหยังก็ทำในสิ่งที่ตัวเองชอบ ขออย่าได้ขัดต่อธรรมต่อวินัย มาเดินที่อาตมาพาพระสงฆ์องค์เจ้าเพิ่นเดินไป เพราะอยู่วัดอาตมาบารมีบ่หลาย บ่หลาย คืออาจารย์พระครูอาจารย์สำราญเนาะ คือจังหวัดเฮานี่ อันนี้เพิ่นบารมี มีบารมี มีข้อวัตรที่เข้มแข็ง ควบคุมพระสงฆ์ลูกหลานมาบวชแล้วควบคุมได้ มีข้อวัตรปฏิบัติ อันนี้บ่ไปไสเพิ่นก็ได้ ถือธุดงค์นั่น บ่ไปย่างจั่งเป็นพระธุดงค์ก็บ่แม่น อยู่วัดนี่อาจจะมีพระธุดงค์หลายกว่าพวกอาตมาเดินก็ได้ บ่อาจละ หลายกว่าอีหลีพุ้นละบางเทื่อ เพราะอยู่นี่เพิ่นถือธุดงควัตร บิณฑบาตเป็นวัตร ฉันบาตรเป็นวัตร มีผู้ปฏิบัติตั้งใจภาวนา มีครูบาอาจารย์ควบคุม เอ่ยถึงการภาวนา อยู่จั่งซี้บางเทื่อเพิ่นได้ภาวนา ได้ปัญญา ได้ความสงบกว่าพวกอาตมาไป อันนี้คันเฮาแยกแยะ เฮามองเห็นคือกัน มองเห็น มีครูบาอาจารย์ควบคุม บารมีพอ พระเพิ่นฝึกฝนอบรมลูกหลานบวชเข้ามา เว้นอบายมุขได้ สิใช้โทรศัพท์เพิ่นก็ควบคุมได้ สิเล่นสิหยัง สิไปสิมาเพิ่นควบคุมได้ อันนี้เพิ่นก็อยู่ไป มันก็มีแต่ได้บุญได้บารมีคือกัน บ่แม่นว่าสิผู้ไปเดินไปย่างได้บุญหลายกว่าเด้ บางเทื่อย่างไปก็บ่ได้บุญเท่าผู้อยู่ ก็ฮู้จักอยู่ เพียงแต่ว่าเฮามาประเมินผลของเฮาแล้วว่าอยู่วัด คือจั่งจำพรรษานำกันนี่ อาตมานี่ คือควบคุมพระสงฆ์องค์เจ้า วางข้อวัตรไว้ เขาเฮ็ดแหน่บ่เฮ็ดแหน่ อาตมาก็บ่ค่อยฮู้ซ่า ก็พาปฏิบัติอยู่ ก็เทศน์ เทศน์นั่นเทศน์ อบรมนั่นอบรม แต่ว่าเฮ็ดนำส่ำใดก็แล้วแต่ บัดนี้อยู่นำกันอยู่วัด ไผสิขาดทำวัตรแหน่มาแหน่ ขาดบิณฑบาตแหน่ อาตมาก็บ่มัก แต่ว่าก็สอน มันในคติของอาตมาคือจะบ่อยากให้คนอื่นดีจนเจ้าของชั่ว จะบ่อยากให้คนอื่นเป็นเทวดาจนเจ้าของเป็นผี เป็นหยัง อาตมาสังเกตพ่อบ้านแม่บ้านบางคน อยากให้ลูกเป็นเทวดาจนเจ้าของเป็นยักษ์เป็นผีไปก็มีเด้ สูนน่ะเป็นผีเข้าเจ้าสูน ลูกเว้าบ่ฟังความ บ่ได้ดังใจเพิ่นน่ะ แนมเบิ่งแล้วเฮาเป็นผีไปเคิ่งคนบ่แฮงน่ะ สูนให้ลูกให้หลาน เขาละสบาย สูบยาแล้ว สูบยาบ้าแล้ว เขานอนยิ้มหวานปุยๆ เฮาละเป็นผีไปเคิ่งคนบ่แฮงน่ะ สูนให้เขาหั่นน่ะ เฮาละหาเงินนี่ล่อมพร้อมพอกไว้กว่าสิได้มาแต่ละบาทแต่ละร้อย เขามาขอเอาง่ายๆ ไปซื้อยาบ้าสูบนอนยิ้มเซยไปหาหมู่เขา ก็เราสุขพอตาย เฮาละทุกข์เป็นผีไปเคิ่งคนแล้ว โอ้ มันแบกเขาโพด อาตมาก็เลยว่าหั่นนะ จั่งซั้น ถ้าอยู่วัดเวลาสอน สอนอยู่ อบรมพาปฏิบัติ แต่มันบ่คือพาไปเดินบัดนี้ พอพาไปเดินปั๊บ เอ้า จำพรรษานำกันอยู่วัดห้ารูป เจ็ดรูป ส่ำพอได้กฐิน 3 เดือน การปฏิบัติ คิดว่าในพรรษาคือช่วงที่เคร่งที่สุดล่ะ แต่บ่สู้ไปเดินบัดนี้ พอไปเดินพระเพิ่มขึ้นมาเป็นหลัก 10 หลัก 20 ย่างนำกัน ก็เลยอาศัยว่า หนทางที่ยาวนานกับ หนทางที่ยาวไกลกับเวลาที่ยาวนาน ให้อยู่ร่วมกันกับการบำเพ็ญ การเดิน มันคันอยู่วัดบ่มีพระรูปใด บ่มีลูกศิษย์คนไหนจะเดินจนเท้าแตก บ่มีไผสิเดินตากลมตากฝน ฉันแล้วเข้ามาฮอด บ่สวดกาลานีก็แม่นว่าเรียนกิกรลานินกินแล้วนอน มันบังคับบ่ได้ มันสู้นิวรณ์บ่ได้ เฮาเองคือกัน แต่พอปฏิบัติธรรมะเคลื่อนที่เป็นธรรมญาตราไปบัดนี้ มื้อนี้พัก เอา คือจั่งพากันย่างมาแต่วังฮีวังมนปีนั้น ตั้งใจสิมาปฏิบัติธรรมอยู่นี้ ครบรอบตั้งวัดถ้ำน้ำทิพย์ ย่างมา ลัดมา ต้องมาให้ฮอด เป้าหมายเฮาอยู่ถ้ำน้ำทิพย์ ย่างพากันมาจนฮอด มาฮอดแล้วแม่นสิได้เดินจงกรมแหน่ เห็นหมู่ไปเดินจงกรม ถืกจังหวะเฮากำลังทำนั่นนี่บ่ได้ไป แต่เฮาสำรองไว้แล้วมื้อนี้ ย่างมาแต่บ้านแขวดอนพุ้นน่ะ ย่างมาแต่บ้านแขวดอน ผ่านมาจนสิมาฮอดนี่ ตากแดดตากลมมา ได้แล้วความเพียร เดินสวดมนต์มานำทาง จั่งซี้นะ ออกจากนี่มีจุดหมายปลายทางอยู่พระธาตุพนม เดือนพฤษภาอากาศร้อน ไปนำกันเจ็ดรูป แล้วบุญปีนั้น แล้วบุญงานครบรอบเฮานี่ละ แล้วพากันไป จนได้ตั้งชื่อว่าเจ็ดสงฆ์ฝ่าตะวันเผิง มันฮ้อนหลาย มันฮ้อน แต่ด้วยความพอใจ ด้วยความมุ่งมั่นตั้งใจ ย่างไปจนฮอดมื้อละ 10 กว่ากิโล 20 30 กิโล นั่นคือความเพียรที่อาตมาพาลูกศิษย์ได้ปฏิบัติ และได้เตอะตามหาคนบุญ แต่ละบ้านอยู่ไสมีคนบุญวาสนาตรงต้องต่อกัน เขาสิโผล่ออกมา เขาสิปอนออกมา ได้มาทำบุญร่วมกัน และกฎกติกาเวลาไปจังซั่นคือบ่ให้ขาดทำวัตร บ่ให้เว้นจากการอบรมธรรมะ ก็เลยค่ำมาได้ทำวัตร ยามมื้อเช้ามาอยู่วัดเขาตื่น บางคนตื่นบ่ทันทำวัตรเช้าอยู่วัด เฮาก็คุมบ่ได้คักพอปานนั้น แต่ว่าพอไปเดินปั๊บ หม่องสันเฮามื้อนี้อยู่ที่ 9 กิโล 10 กิโล ต้องออกแต่ตี 4 หรือว่าออกตั้งแต่ตี 5 แม่นคนจะเคยอยู่วัดขี้เซานอนตื่นสายมันก็ตามสั่ง เขาต้องตื่นให้ทัน เพราะคณะสิพาออกเดินไปแล้ว เป้าหมายอยู่ข้างหน้าหม่องสันข้าว นี่คือมันซอยความเพียรแนวนี้ อยู่นำกันมานี่บ่แต่ 3 เดือน คือเดี๋ยวนี้ ปีนี้ที่มันโครงการยาวกว่าทุกปีที่อาตมา ปีนั้นที่เดินฮอดอินเดีย เห็นผลในความเพียรเฮาหลาย กลับมาก็ได้มา แล้วจากเดินไปอินเดียกลับมาเดินรอบประเทศไทย ไปพักอยู่นำหลวงพ่อบัณฑิตก็ 2 คืน ย่างไปอ้อมไปจนรอบประเทศไทย ใช้เวลาอยู่ 6 เดือน ซ้ำว่าจำพรรษาร่วมกัน 2 พรรษาแม่ออก 6 เดือนนี่เฮาอยู่กับความเพียรที่เข่งตลอดเลย ใช้ความอดทนมุ่งมั่น แล้วก็ลูกพระบางท่านอยู่วัดนอนเล่นเกมติดโทรศัพท์ ไปฮอดจังซั่น มันบ่ได้ใช้ กลางวันพาเดินอยู่วัด มื้อค่ำมาทำวัตรอบรมธรรมะแล้ว ไปส่องเบิ่งนอนเฮ็ดอ้อยส้อยอยู่ในกลด บ่มีเวลาสิเล่นอิหยัง เขาเมื่อย เพราะต้องนอนแต่เว็น มื้ออื่นออกตี 4 เด้อเฒ่า จังซี้นะ คือพาทำความเพียรจังซี้ไปซี้ นี่คือมันได้ แล้วก็มันได้ฝึกหัด ได้ปล่อย ได้วาง ได้ยึดในความเพียร ได้โปรดพี่น้อง ได้เผยแผ่พระศาสนา แต่การเดินธุดงค์เนี่ย มันจะมีไปวิเวกกรรมฐาน กับไปเพื่อเผยแผ่บำเพ็ญตบะธรรม มันก็เผยแผ่กว้างไป ก็เลยทำเส้นทางให้มันยาวไกล เพื่ออยู่นำกันให้มันยาวนาน ปีนี้ทำโครงการเดินแปดแผ่นดิน คือไทย ศรีลังกา อินเดีย เนปาล อินโด สิงคโปร์ มาเลเซีย กัมพูชา ตอนนี้มาฮอดสิงคโปร์ ฮอดมาเลเซียแล้ว ช่วงสงกรานต์ที่ว่าหยุดพัก อาตมาก็ให้พระรอท่าอยู่อินเดีย ขึ้นมาสงกรานต์ หลังจากนั้นก็สิกลับไปสมทบกัน แล้วก็สิเดินเข้ามา เขาก็สิข้ามจากอินเดียมาสู่อินโด แล้วก็สิออกมาสิงคโปร์ มาเลเซีย จั่งสิเข้ามาบ้านเฮา บังเอิญว่าหลวงปู่หล้าลาวมาอาพาธหนัก อาตมาเลยบ่ได้กลับ เขาก็ย่างท่าอยู่พุ้น หลังจากแล้วเสร็จสิ้นของหลวงปู่ จั่งค่อยสิได้ไปสมทบ แล้วก็ย่างมา พระ 10 กว่ารูป ตั้งแต่ออกพรรษามาก็ยังเดินอยู่กับเส้นทางทำความเพียรอยู่ซุมื้อ เพราะเฮาตีเส้นไว้ให้แล้ว มื้อนี้พักนี่ไปเส้นนี้เส้นนี้ แล้วก็แต่ละประเทศเฮาก็สิได้กัลยาณมิตร กัลยาณธรรม ได้ครูบาอาจารย์ เพราะมันเฮาไปคือบ้านเฮา ในบ้านเฮาไปก็ค่ำไสนอนหั่น ประเทศไทยเฮาสบาย แต่ไปเมืองนอกเราต้องคอนเฟิร์มที่พัก ญาติธรรม ชาวพุทธอยู่ตรงไหนประสานกัน มันเป็นกิจกรรมที่อบอุ่น เป็นสิ่งที่ คือบางบ้านบางประเทศเนี่ย เขามีแต่ชาวพุทธ บ่มีวัด บ่มีพระ เฮาก็ส่งสารไปก่อนว่า คณะสงฆ์พระธุดงค์ไทยที่ธรรมญาตรามาร่วมกิจกรรม มีเฮ็ดหยังแหน่ มีใส่บาตร มีทำวัตรสวดมนต์ มีแสดงธรรม เฮาก็หาผู้แปลพอไว้ ไปหาร่วม หาบุคลากร หาเหตุและปัจจัยที่ทำบุญร่วมกันไว้ บัดนี้เขาบ่คือเฮาในหม่องหนึ่ง คือเขาบ่ค่อยได้พ้อ บ้านเฮาบางเทื่อมันอึดมันอยากนี่เนาะพี่น้อง มันบ่อึดมันบ่อยาก วัดหลายบ่อยากเข้าวัด งานปฏิบัติธรรมหลายบ่อยากเข้าไปฟัง บ่อยากเข้าไปปฏิบัติ พระแสดงธรรมหลายบ่อยากฟัง นี่เพิ่นเอิ้นว่ามันบ่อึด มันเลยบ่อยาก เรื่องมหรสพพุ้นหลาย เอาเรื่องกินเป็นที่ตั้ง บวกค่าเหล้าค่าเบียร์เอาไว้แล้ว สำหรับ มีบุญที่ลูกหลานเฮาทำ อาตมาก็เลยบอกว่ามันเสี่ยง มันเสี่ยง เสี่ยงต่อบาป เสี่ยงต่อขาดทุน เขาเสียเอาบาปมาเป็นทุน หวังบุญเป็นกำไร ขาดทุนอยู่เรื่อยไป แต่ว่าเฮามาจั่งซี้ อัตราเสี่ยงมันมีน้อยเด้อบัดนี้ยาย อัตราเสี่ยงมันแทบจะบ่มี เพราะเฮาเอากายเฮามาลงทุน เฮาบ่ได้เอาปัจจัย เอาความมักม่วน เฮาเอาธรรมวินัย เอาครูบาอาจารย์มาเป็นกรอบ มาเป็นพิมพ์ มาเป็นแบบ เป็นแปลน มาเป็นผู้ให้อารมณ์ มันบ่ได้เต้นได้ม่วน บ่ได้กอก ได้กอก ได้ซิม ได้เมา คือจั่งบุญลูกหลานเขาเอา เขาทำ มีตั้งแต่อบรม ใส่อารมณ์เฮาให้มันเป็นธรรมะ ใส่จิตใส่ใจเฮาให้มันเป็นธรรมะ ให้มันเป็นบุญ ให้มันเป็นกุศล กุศลคือบ่อเกิดแห่งปัญญา เฮาก็ได้ประสบการณ์ทางธรรม ทางภาวนาขึ้นมา บางครั้ง เวลาเฮาบ่หาแต่อาศัยหลาย บ่หาแต่อาศัยหลาย แล้วมื้อนั้นเว้าให้สู่ฟังว่าลูกศิษย์ผู้หนึ่งบวชเข้ามา 15 มื้อ บวชเข้ามา 15 มื้อ พลิกชีวิตเลย จากแต่ก่อนนั่นเป็นคนสำมะเลเทเมา จนว่ากลายเป็น อันคือเธอเว้าก็จะว่ากลายเป็นเศษคนนั่นล่ะ ลาวว่า จนอายุเข้า 30 กว่าปี ให้ว่ามันเป็นเศษคน จั่งใดคือเป็นเศษ ไปไสเขาก็บ่รับ มีตั้งแต่หมู่เศษนำกันรับ ชวนกันไปหากินหาหยัง มันอยู่ได้ย้อนพ่อแม่มีฐานะ ย้อนพ่อแม่มีฐานะ ก็เอาติละบัดนี้ เอาเงินไปหาสร้างหนี้ไว้ แม่ก็นำใช้ มีหยังก็ขาย มีหยังก็ไปใช้ไป อยู่จั่งซั้น สร้างความเอือมระอาให้กับสังคม กับพี่กับน้อง แต่เป็นลูกพี่เขาม่วนแต่ซุมเพิ่น ให้ว่าแม่นมาบ้านเขาก็บ่รับ ไปเฮือนป้าเขาก็บ่เอา เฮือนลุงเขาก็บ่อยากเว้านำ มันเกหลาย มันเสพหลาย มันเล่นหลาย มันนักเลงหลาย มีแต่ปัญหา บ่มีหาหยังมาเสริมครอบครัวให้พ่อแม่ภูมิใจ นี่คือลาวเว้าให้อาตมาฟังเอง ตอนมาบวชนำ ก็ลาวสิเว้า ลาวเลยว่าลาวอยากชำระ อยากตั้งหลักใหม่คักๆ บวชบ่หลายดอกลาวว่า บวชครึ่งเดือนก็พอ สิดีก็ดี บ่ดีก็มันตายไปลาวว่า ครึ่งเดือนก็เลยปฏิบัติ บ่ฉันข้าว เอาแต่ให้อาจารย์เทศน์ให้ฟัง เดินจงกรมนั่งสมาธิ โอ้ คันเจ้าสิบวชเข้ามา บ่ฉันหยัง ฉันแต่น้ำปานะกับทำความเพียรแนวนี้ 15 มื้อก็พอ คือว่าละเฒ่า ก็เลยว่า หลังจากหั้นแล้วก็คือฮู้จักว่าชีวิตเจ้าของมันเพพังมาเพราะยาเสพติด เพราะว่าสุราเมรัยต่างๆ พอฮอดมื้อสึกก็เลยสมาทานศีลต่อหน้าอาจารย์ ลาแล้ว เอาข้อเดียวอาจารย์ บ่เอาดอกศีลสี่ศีลห้า ลาวเอาข้อเดียวนี่ล่ะ ลาวว่า หมู่นั้นมันบ่เข้ากับนิสัยเจ้าของปานใด เพิ่นว่า มันพอได้พออยู่อยู่ ลาวว่า ตัวมันเฮ็ดให้ชีวิตพังก็คือข้อสุรายาเสพติดต่างๆ นะ ลาวก็เลยสมาทานเอาข้อเดียว ทุ่มเทสติ ทุ่มเทความอดทน ทุ่มเทความอยากลงมาให้ศีลข้อที่ห้าคือข้อสุรา สุราเมรยมัชฌปมาทัฏฐานา ข้อนี้สุราเป็นที่ตั้ง มัชฌะคือของมึนเมาต่างๆ บ่ว่าจะเป็นบุหรี่ยาสูบ บ่ว่าจะเป็นพวกยาม้า สมัยเขาเอิ้นยาม้าเนี่ย ฝิ่นกัญชาอิหยัง บ่เอาจักอย่าง 15 มื้อคือเป็น 15 มื้อที่ตั้งหลัก หลังจากนั้นสึกออกไปก็คืออยู่บ้าน พอบ่กินเหล้าซะอย่างเดียว หมู่เก่าบ่มาใกล้จักคน แล้วก็บ่แคร์ บ่เอาผู้ใด ไผสิไปมาก็ซ่าง ซ่อยเฮ็ดงานอย่างเดียว บัดหาเงินตั้งหลัก จากมื้อนั้นมาจนมาฮอดมื้อนี้ มาพ้อกันหว่างก่อนสิไปธุดงค์ มาเลเซียนี่ล่ะ ได้ลูกสองคน ได้งานทำ ได้เป็นราชการ ได้เป็นผู้ดีเบิด เพราะตระกูลมีมาดีอยู่แล้วแต่เก่า พ่อแม่มีฐานะ เพียงแต่ว่าช่วงชีวิตมันถูกอบายดึงลงนรกไปซื่อๆ มาบวช 15 วัน มาตั้งหลักอยู่ 15 วัน กลับออกไปเป็นคนผู้ใหม่ แต่คนเดิม ฐานะเดิม มูลพ่อแม่มีให้ เพียงแต่ว่าตอนนั้นบ่เอาอิหยัง เอาม่วน เอากิน เอาเมา เอาสำมะเลเทเมา ดีที่ยังบ่ได้เสียประสาท ดีที่ยังบ่ทัน นี่คือ อย่าได้ประมาทเวลา เฮามาบวช สิบวชน้อยบวชหลาย ให้มีความตั้งใจใส่ในการปฏิบัติ ในการภาวนา เหมือนกันกับรุ่นใหม่ รุ่นตอนนี้ก็คือกัน หลวงพี่น้อย หลวงพี่หลายๆ ที่มาบวช แต่อยู่กับบ้านกับหมู่กับพวก ก็จนแทบว่าจะเสียผู้เสียคน จนสิเป็นเศษคนผู้หนึ่งไปคือกัน ก็มีแต่หม่องนี่แหละท้าวเอ๋ย คืออยู่ในวงล้อมของธรรมวินัย เฮามานี่ มาปฏิบัติ คันบ่ดีบัดนี้บ่ได้ดี คันหลุดจากนี้ไปแล้วก็ คันบ่ตั้งหลักบ่ได้ ตั้งตัวบ่ได้ ซักฟอกตัวเองบ่ได้ กลับไปหาวงจรเก่าก็คือ ผีตัวเก่า หรือขี้ฮ้ายกว่าเก่า อนาคตบ่ต้องไปหวังหยังเลยบัดนี้ มีนรกเป็นที่หวัง เพราะบ่มีอานุภาพหยังจะนำพาเฮาไป สันสิเปลี่ยนแปลงพัฒนาได้ก็คืออยู่ใน คือจั่งเสื้อผ้า สกปรกปานใดก็ซ่าง เฮาสิไปนุ่งไปตกขี้ตมเล่นบุญบั้งไฟ ตกเฮ็ดเผาถ่านหยังมาก็ตาม คันได้เอาเสื้อเฮามาใส่ในเครื่องซักผ้านั่นน่ะคือความหวัง หวังว่าสิเป็นเสื้อที่สะอาดขึ้นมา แห้งแล้วเอามารีดจักหน่อย หวังว่าสิเป็นแต่ใสคือเก่า ซึ่งก็สมหวังแน่นอน ถ้าเครื่องซักผ้าบ่ตาย ถ้ามันได้ออกจากเครื่องซักผ้าแล้ว จั่งใดมันก็คือมันสะอาดขึ้น วัดนี่คือเครื่องซักฟอกหัวจิตหัวใจ ข้อวัตรปฏิบัตินะ ในศีลสมาธิปัญญา ธรรมวินัย ธุดงควัตร นี่คือเครื่องซักฟอกหัวใจของเฮา กายของเฮา วาจาของเฮา ยกเว้นว่าเฮาทำตัวเป็นแขใหญ่กว่าหนอง ผ้าห่มใหญ่กว่าเครื่องซักผ้า มันปั่นบ่ไป คือเฮาบ่เอาธรรมเอาวินัย บ่เอาครูบาอาจารย์ บ่เอาผู้ใด ยังเอานิสัยเก่าใจเก่าของเขามาใส่ นี่ยังค่อยสิเครื่องปั่นบ่ปั่น แต่ตราบใดที่เฮายังมีความตั้งใจ มีความตั้งใจ มีความมุ่งมั่น สะอาดแน่นอน บ่น้อยก็หลาย พออยู่ นั่นนี่คือในส่วนพระเจ้าพระสงฆ์ ส่วนศรัทธาญาติโยม ญาติโยมเฮาบัดนี้ อย่างน้อยๆ อาตมาเคยเว้ากันกับพระสงฆ์ แม่นว่าเฮาบ่ดีเลิศประเสริฐ บ่บรรลุธรรมก็ซ่าง ขอแต่ว่าเฮาอย่าตกต่ำ ไม่ได้ดีเลิศประเสริฐสุด แต่ขออย่าให้เราตกนรกทั้งเป็น คำว่าตกนรกทั้งเป็น คือยังเป็นคนอยู่ ตกนรกแล้ว ยังมีกายวาจาใจสามารถควบคุมได้อยู่ แต่ว่าปล่อยเจ้าของลงสู่อบายแล้ว บ่แก้บ่ปลด บ่ประพฤติปฏิบัติ บ่แสวงหา นั่นคือตกนรกทั้งเป็น สันแม่นเฮาบ่ดีเลิศประเสริฐสุด สูงส่งเข้าสู่อริยภูมิ ก็ขอให้เฮารักษามูลเก่าที่เฮาได้มา มูลเก่าคือบุญเก่าส่งเฮามา ทุกคนมีบุญเด้ จั่งได้มาเกิดเป็นคน